윗집 소음 해결을 위해 누나가 한 충격적인 말. 윗집에서 아이 셋이 시끄럽게 뛰어다니며 층간소음이 너무 심했어. 몇 번이나 말했지만 아무런 변화가 없었지? 누나가 결국 참다 못해 내가 해결한다며 윗집으로 올라갔다. 그 모습에 나는 조금 긴장했지만 누나가 평온한 얼굴로 내려왔고 해결했다고 말했다. 며칠이 지나고 나니 소음이 많이 줄어들었어. 나는 누나가 뭐라고 했는지 궁금해져서 물어봤다. 누나가 말하길 그냥 동생이 정신병을 앓고 있다고 말했다. 처음 듣고는 깜짝 놀랐어. 그 순간 나는 기가 막혔다. 결국 누나는 동생을 보호해야 한다며 그 상황을 잘 풀었다고 했다. 하지만 그 후로 내 눈에는 내가 미친 놈처럼 보였는지 에스컬레이터에 탈 때마다 사람들이 자꾸 피하는 것 같더라. 주요 이슈를 놓치지 않으려면 구독, 좋아요, 알림 설정 잊지 마세요.